작년에. 아이고 세상에 불쌍해라. 장군이가 와서 때려줬어. 아이고 나쁜 놈들 세상에. 이게 엄마한테 물려받은 영역인데 지가 왜 와서 뺏으려 그래. 요새 라스 어디 갔어? 왜 너희 둘만 있어 계속? 무슨 생긴 거 아니지? 라스한테 나가 얻어맞았어. 털자. 아유 세상에 1년 반밖에 안 된 게 어떻게 이렇게 새까맣고 꼬질꼬질할까. 잠은 어디서 자. 미안해. 제가 나가. 사람이 많이 다녀서 안 될 것 같은데 여기. 응? 이리 와 이리 와 이리 와 이리 와 애기들아. 먹어 먹어 먹어. 먹어. 응? 먹어. 먹어 먹어 먹어. 너 원금탱이 아들이지. 니네 아빠 어디 갔어? 어? 니네 아빠 잘못된 것 같아. 아무래도 뒤뚱뒤뚱 대면서 걸어다니다가 잡혀야 엄마가 보살펴주지. 단 몇 달이라도 집에 들어와서 살았으면 몇 달나 살겠어. 더 오래 살겠지. 먹어 먹어. 아이고 먹어. 너하고 똑같이 생긴 애, 곰처럼 생긴 아이 어디 갔어? 두 번 다시 안 보이네. 몇 달 만에 한 번씩은 보였었는데 그 이후로 영상 올린 이후로 두 번 다시 안 보여. 못 봤어. 먹어 먹어. 엄마 간다. 응? 간다. 저 길 건너 가지 마세요. 우리 애기 꼭 여기서 살아. 이 부분에서 어떻게 해야 돼. 간다 엄마. 또 보자. 이게 무슨 쓰레기통이지? 이게 무슨 구식소야? 오 세상에 세상에. 이거 우리 애기들 아이고 불쌍해. 어땠어야지. 세상에 이게 무슨. 아휴 비 아파서 말이 안 나와. 비 아파서 말이 안 나와. 세상에 동네 쓰레기 다 갖고 다 들어왔네. 말이 안 돼. 이거 너무했어. 기가 막히게 말이 안 나와. 바람도 세상에 여기 밭자리가 좋은데 꼭 바람만 불면 이 모양이라니까. 여기는 어떻게 해야 돼 이거. 다른 자리도 옮길 데가 없는데 이 자리가 제일 좋은 자리인데 아이들이 먹기에도 안전하고. 어떻게 애기들아 밖으로 다 바꿔줘야 되겠네. 밖으로 싹 씻어서 갖고 나오게. 안 갖고 나왔으면 애기들 오늘 밖으로 물건을 못 바꿔줄 뻔했어. 버리고 가지고 갑시다. 버리고